주셔도 될까요? 감사합니다. 아이고 빨리 가라. 감사합니다. 감사합니다. 네, 다시 인사드리겠습니다. 트로트만 부르면 180도 바뀌는 반주소녀 빈예서입니다. 반갑습니다. 네, 오늘 제22회 토마토 축제 이렇게 초대해 주셔서 너무너무 감사드리고요. 그리고 저 예서가 어디든 가면은 항상 따라오셔서 응원해 주시는 저희 빛나는 예서 팬클럽분들 진심으로 감사드리겠습니다. 네, 여러분 오늘 맛도 좋고 건강에도 좋은 토마토 축제 여러분들 잘 즐기고 계신가요? 잘 즐기고 계신 거 맞나요? 함성 소리가 조금 짠 것 같은데 다시 한번 여러분들 잘 즐기고 계신가요? 감사합니다. 또 오늘 축제가 오늘뿐만이 아니라 또 내일까지 또 이어진다고 하니까요. 여러분들 이벤트 많이 참여하셔서 좋은 추억 많이 쌓고 가셨으면 좋겠습니다. 그러면 다음 곡으로 선말 선생님이라는 곡 들려드리겠습니다. 많은 호응 부탁드리겠습니다. 벌써 앵콜인가요, 여러분들? 아직 조금 곡이 남았으니까요. 여러분 마지막 앵콜 크게 외쳐주실 앵콜 외쳐주세요. 네, 지금 여러분들 바람이 좀 많이 불어가지고 지금 살짝 목이 너무 많이 건조해서 박수 함성 좀 더 크게 주세요. 여러분 소리 박수 한 번 더 크게. 감사합니다. 네, 이어서 선말 선생님 들려드렸는데요. 여러분들 오늘 호응이 너무 뜨거워서 지금 분위기가 너무 뜨거운 것 같은데요. 여러분들 지금 토마토 축제 즐기고 계신 만큼 소리 한번 질러볼까요? 자,
자, 그럼 제가 하나, 둘, 셋 하면 여러분들 소리 크게 질러주셔야 돼요. 자, 하나, 둘, 셋! 감사합니다. 아, 네, 그러면은, 제가 다음 곡으로는 제 노래 활짝 피어나 들려드릴 건데요. 여러분들 즐길 준비 되셨나요? 네, 그러면 다음 곡 활짝 피어나 들려드리겠습니다. 많은 호응 부탁드리겠습니다. 내 가슴에 내 인생에 사랑의 꽃씨를 뿌려준 사람 햇살처럼 포근하게 나를 비춰주네요. 말하지 않아도 알아요. 표현 못해도 알아요. 진심 어린 당신 사랑을 피어나 피어나 사랑꽃이 활짝 피어납니다. 여러분 즐거우시다면 박수와 함성! 내 가슴에는 내 인생에 사랑의 꽃씨를 뿌려준 사람 한이처럼 촉촉하게 내 가슴을 적셔주네요. 말하지 않아도 알아요. 표현 못해도 알아요. 진심 어린 당신 사랑을 피어나 피어나 사랑꽃이 활짝 피어납니다. 피어나 피어나 사랑꽃이 활짝 피어납니다. 활짝 피어납니다. 감사합니다. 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 제 노래 활짝 피어나 들려드렸는데 어떻게 여러분 즐거우신가요? 감사합니다. 그리고 여러분들 제가 너무너무 좋은 소식을 들고 와봤는데요. 궁금하시지 않으세요? 궁금하시죠? 말해드리겠습니다. 제가 오는 4월 13일 오후 4시 30분에 제가 드디어 첫 단독 콘서트를 하게 되었어요. 여러분들 박수 한번 주세요. 네, 여러분들 4월 13일 오후 4시 30분에 여러분들 연세대학교 대강당에서 첫 단독 콘서트를 하게 되었는데요. 여러분들 많이 많이 놀러와 주실 거죠? 감사합니다. 여러분들 4월 며칠이라고요? 10일도 있고 13일이에요. 여러분 아시겠죠? 감사합니다. 그러면 다음 곡은 이제 마지막 곡인데요, 여러분들. 태진아 선배님의 두여인이라는 곡 들려드릴 건데요, 여러분들 혹시 제가 이거 끝나고 나서 앵콜이라는 단어가 들리면은 제가 혹시 또 한 곡을 더 부르고 갈지도 모르거든요, 여러분들. 두여인 끝나고 나면 여러분들 앵콜 외쳐주셔야 돼요. 감사합니다. 그럼 마지막 곡 두여인 들려드리고 저는 이만 물러가도록 하겠습니다. 여러분들 감사합니다.
여러분 힘 빠지셨어요? 아니잖아요. 시작. 박수 함성. 감사합니다. 네, 그러면 마지막 곡 앵콜곡 신나는 메들리 띄워드리고 저는 이만 무대에서 물러나도록 하겠습니다. 네, 여기 오신 모든 분들 항상 건강하시고 올해도 항상 웃는 날만 있으셨으면 좋겠습니다. 여러분들 만수무강하세요. 사랑하는
잘하죠? 다시 한번 빈예수 박수 한번 주세요. 아, 참 대단합니다. 2012년생이에요. 야, 이렇게 노래를 어떻게 제가 한 맺히게